잔소리가 가장 많은 멤버. 잔소리? 눈치 보면 안 돼. 하나, 둘, 셋. 예언이었어. 예언. 맞아. 이 떡볶이 같은 걸 시켜서 먹고 있잖아. 그러면 그만 먹어야겠다 하다가 먹고 싶어서 나중에 슬쩍 다시 먹잖아. 언니 안 드신다면서요. 와. 확실하네. 언니 그만 드신다면서요. 내가 이렇게 앉아있으면 언니 다리 꼬시면 골반 틀어, 언니 야채 먹으셔야 오래 살아요. 언니 허리 피세요 하면 나는 싫어가지고 싫은데? 근데 이러면 하는 말이 있어. 뭐 언니가 뭐 그렇게 되는 건데 어떡해요. 근데 약간 잔소리보다는 약간 좋은 말, 피드백. 아니 언니들 모두 다 사랑하고 우리 다 건강하게 오래오래 봤으면 좋겠어서